và chỉ riêng xua bột bột ở khía và dân bàn xâm ra dựa về là bị bày sắp đà còn lòng tôi cứ đợi xa tại miền bánh hà chụp ngư Covid đọc bổng buồn để là riêng đất thả ba cam chí tùm râu ơi cổ bổng sát thả đọc bổng sát thẳng ơ và á đồng nà ca bổng đọc bổng đọc chì bổng đọc xôn dựa về khlây hơi bàn bổng đọc ảnh xa ơi còn trở lại cả đôi chiếc Chris Thanh ông sĩ xá riêng trong cả bà rộng bà rá tạm vị thị xá để lên thủ nịnh vinh chẳng sẽ còn lại xa ưu xí bàn riêng trong nữ phản cá nữ không cả bà rộng bà rá xung rạp như sật bà đà riêng bàn bịa cả đào tí nâng cư đâm bấy phần chọc cho mía bà chọc cho mía chân nữ khôn ông khả nạn ý bà ôn ôn nâng riêng chủ mùi lục rù bà to tiết tà lơ mù chí và research methodology vị thị xá trao chí điều đà miên thả nạc lá bàn chọc chung phục tị bây thả nạc lá tiết có chọc chung phục tị buôn thả nạc lá tiết có chọc chung phục tị bàm hay còn miên thả nạc lá tập tài đình châu là hai bàn chọc chung phục tị mùi chẳng đầm bây ở miên lẹ khả nạc nghe xuống cụ xông chập đầm lực và chập bì chung phục tị bì tàu đó hột và thụ bây chì thả nạc lá bàn chọc và chụp phụ tí phí hơi có đòi nữa và chụp phụ nâng ai riêng xa chị thấm mây đầm bầy từ tù bán nội chụp bệnh đằng bọn thám tiết để tiện tôn chụp phụ nâng chi xa xa chí riêu đà chì mụ chi xâm khán xâm rạp dụ tập ra prác nụ khổng ca xa xê xa rà nà bụ chọc thạ bà nhạm bát có đôi chi dụ tập ra prác nụ khổng a chi bụ cắm bà rô nâu bụ chạm bay phong đài bản ok chẳng chạp đàm chô mê riêng tí phí tiệm đó đà dương nâng riêng ông phí bà bà nhạ há và ca cũng đọc bánh hà này ca sẵn sàng và mê riêng tìm bì nè chân nông khôn ông mê riêng ní miên cùm đó xung khăn khăn dì tràn tìm mũi bốn nâng ai dùa cho bác hàm bì mục nghì này ca rụng lực thức đầy tìm bì rụng biếp trở rư thức đầy để trở dụng một bà rác nông khôn ông ca tù xì và xa rả ná và liệt khăn này ca bằng cợt thức đầy bồn tiếng cô cũng đọc này ca sẵn sàng và bồn tiếng bốn ai tù xì thả ta cả tự xe bởi tự xe đây nó khôn ông xa rả ná cu tự xe mì lẹ khả nạ giang được đếch và cả bằng cợt và nhà hà này ca sẵn sàng chiếu cùm nó này ca sẵn sàng chiếu hơi nâng ca cầm đọt ạ thế bồn tiếng ca bằng cợt sẵn bạc cáp nó khôn ông ca sẵn sàng chiếu phong đài cho chân bây tỏa này cứ chia chùm nội xung khai nông phốt để chia chùm nội chấp đám nó khôn ông ca tự xe xa rả ná có đôi chí ca sẵn sàng chiếu xinh xinh phong đài và chúng ta tìm mối cư rụng lực tức đây xâm rạp ca sẵn sàng chiều và tức đây cư miên tuôn tì giang xâm khăn đà chì mù lật thàn cực nó không ca sĩ xa sẵn chiều rụng bọc ôn ôn tưởng ọc rìa và bởi sân chì dương dô lạc bạc bì tức đây nút chì hẹt thua dương ai cũng đọt ba nâu bánh hà giang nghi xuống xâm rạp dô máu thua ca sĩ xa sẵn chiều vì bố bánh hà vì ai cật chênh mô âm phí tức đây đà miên trật lọc phá khát rồi còn trật lọc phá hóng đà nị sĩ xa sẵn sàng chiều mình muốn rô bụng tuần khởi và cho dân ai rô à với đà chìa chùm nội phá khát nó không tự sẵn đến dô máu và sĩ xa sẵn sàng chiều bọn thay em tiệt mùi tiết cứ dân ai bằng cơ tùm niệm tùm nồn mà này thay nó không tự sẵn đấy cứ vì miền tùm niệm tùm nồn vì ạ thê mùi tùm can ạ thê mùi bình xanh tiệt đầm bây dân ai sẵn sàng chiều âm vì cả ta đầy vị trẻ tùm bốn ôi khí đế tù vinh tùm màu hơn nâng dân ai dô ạ thê tự ổn mô rù bình châu khí đầm bây bằng cơ trên chi ca sĩ xa sẵn sàng chiều bỏ dưỡng rùm xóm chú bùa nâng xe mát tập hiếp này ca dụng đang bỏ dưỡng đầm bây ơi đầm đà ca này ca sĩ xa bỏ dưỡng được tụ bà nô hiếp trụ chảy chân nô khôn ông ca rập lực tức đấy dân trao cơ tờ lơ vị thi buồn giáng bà tì mũi cư dân trao tầm biến phiếp chấp bác luộc tờ lơ tức đấy để dân trao lơ mô sĩ xa sẵn sàng chiều tí phí cư dân ai thơ ca kè lòng ơ tờ lơ ca sĩ xa sẵn sàng chiều bỏ dưỡng tam vì dân tức đấy dân bàn sĩ xa và dân ai phụng rí nằm lô than chụp đẹp đơn nô khôn ông ca sĩ xa trong vị xay sẵn sàng bỏ dưỡng hơi nâng dân ai bằng cơ trên chìa bà rộng bót này ca rụ khơi sọp tờ tám và rụ bọ cũng hơi để dân bàn rụ khơi và rụ khơi nữa vì miên trong đây xâm khăn chỉ trơn đã bẹp bọn cho mùi nâng vị thi để dân trâu rụng lực tức đầy và tìm muối bẹp bọn cho mùi nâng ca sway rô tức đầy để miên sắp nó không phải xảy ra rụ bọ bọn bọn ở khả điểm xua thả ta đầm bây tụ tụ bà nâu
รุษใดหรือก็ตัวบานหนึ่งปัญหาสิ่งสิ่งดำไปยมุตเซนอกนงสารนาบอบโอนกับดูจิกาศาสตราจีบสิ่งสิ่งสุตาทับโอนมีวิธีศาสแบบนั้นดำไปสเปโรตรุษใดก็ดูจิปัญหาต้องอนุยมุตเซนบามีวิธีศาสจิตรานโครงการสเปโรนตรุษใดบาติมุ้ยคือโอนอาจฝึกการสเปโรเจนโมอัมปีบาเซียวเผาบาติเผาเดี๋ยวองเล็กอชุมหาธาเท็กซ์บุ๊กเท็กซ์บุ๊กในครองสุพรรณนี่คือมันรอสำคัญต่อเลยสุพรรณเด็บโอนเรียนในครองธนะนุเตคือโอนอาชีพการศึกษาสาวจิ๋วต่อเลยสุพรรณซิมซิงแต่งลายนะอ้อยไต้วิชไลตอบชมวยนั้นเอาไว้เด็บโอนจ้องศึกษาสาวจิ๋วจังรอลสภาวได้โอนศึกษาโอนนั่งตัวบานเอาจุดไหนดังตัวบานเอาบีบสิ่งสิ่งนี้เปียโอนจุบุนิกาลึกลางในทุกสุดได้ดำใบโยมวิรขนงการศึกษาสระรูปแบบโอนทีปีโอนอาชไฟโรคทุกสุดได้แต่งลายกราปีสภาวคือโอนอาชเฟกาจระเรศนอัตบัตสราจิริวจีสักจะเอาชุมหาวท้าตัวสนาวได้หรือก็อัตบัตสราจิริวจีสักดาลพิสังเล็กก็ชุมหาวท้า journal paper หรือก็ journal article บ้าน journal article สุดท้ายดำเบย์ตัวบ้านใน journal article ถ้าโอนไอซ์ไฟโรคโดยวิธีศาสนามีวิธีศาสตร์จิจารันบาติมุ้ยโอนไอซ์โจลตะเลเว็บไซต์ได้เปียปนจุบุญหนึ่งเว็บไซต์ journal ใบได้เก็บแบนตัวตัวสนันได้บอกปุ่มไซต์รบกวนศึกษาสาวจิ๋ววันอาโจลตะเว็บไซต์นั้นดำใบดาวน์โหลดตะเลปัวร์เมียนเตียงไลท์ได้เปียปนจุบุญหนึ่งเอาไว้ได้ปนจองศึกษาสาวจิ๋วดาวน์โหลดโยมาให้ปนอาโยมาอ่านดำใบกำหนดสมกอลตะเลจุดไหนสำคัญคะได้ปนเตาดอกสร้างโยมาดูเซนในขนมผมเลือกตัวสไตล์แบบโอนกราปีโอนดอนโหลดโอนอายตัวบานเอาไอกระซ่าได้เก็บบานบอกปุ่มสายจีเล็กขณะหาดกบปีได้เก็บบอกสายตามหรือเจี๊ยคอนเฟอเรนซ์สิมเซนบ่าซอนิสต์สิมเซนได้เก็บบารีจอมประชุมสมัยประจำชั่นน้ำบ่าดอนจูนเนี่ยศึกษาสารเชื่อโดยบัญชีจันทร์จูรุนเฟอร์ซอนิสต์หนึ่งโอนอายตัวบานไอกระซ่าหนึ่งม้าดำใบยูมอทเฟอร์การศึกษาสารเชื่อហើយក៏វាអាចមានការដាក់តាំងនៅក្នុងបណ្ណាល័យផងដែរចំពោះឯកសារទាំងនោះពួកអាចទៅរកសិក្សាស្រាវជ្រាវដើម្បីមកអានដើម្បីស្វែងយល់អំពីទស្សនីដែលពាក់ព័ន្ធជាមួយនឹងប្រធានបទដែលបងអូនចង់សិក្សាស្រាវជ្រាវបានបាទមួយទៀតដែលគេហៅថាប្រភពឯកសារដែលមិនចេះរៀនស្គាល់គឺបងអាចធ្វើការសិក្សាស្រាវជ្រាវបានតាមរយៈអ៊ីនធឺណិតបាទអ៊ីនធឺណិតបាទទី3គឺអ៊ីនធឺណិតណាបាទអ៊ីនធឺណិតអ៊ីនធឺណិតគឺជាបាទប្រភពឯកសារដ៏មានតម្លៃហើយនឹងមិនចេះរីងស្ងួតបងអាចធ្វើការសិក្សាស្រាវជ្រាវនៅកន្លែងណាក៏បានណាសំខាន់ឲ្យបងភ្ជាប់វាជាមួយនឹងបាទអ៊ីនធឺណិតទៅបងអាចដោនឡូតទៅលើឯកសារផ្សេងៗដែលបងត្រូវការជាពិសេសគឺឯកសារពាក់ព័ន្ធជាមួយនឹងបាទទស្សនីយសម្រាប់យមុទ្រសេនៅក្នុងផ្នែកទស្សនីយនៃការសិក្សារបស់បងចំណុចទី1នេះគឺបានន័យថាមិនទាន់ឲ្យបងចូលព្រាមមករសេចូលនៅក្នុងការលើកទស្សនីយ៍ព្រាមទេអូនត្រូវប្រមូលទៅលើឯកសារទាំងឡាយដែលពាក់ព័ន្ធជាមួយនឹងប្រធានបទរបស់បងបញ្ហានៃការសាស្ត្រជីវប្រពន្ធហើយត្រូវធ្វើម៉េចប្រមូលវាបានគ្រប់ចំនួនបាទប្រមូលបានគ្រប់ចំនួនជៀសវាងយើងប្រមូលម្ដងមួយក្បាលម្ដងក្បាលម្ដងមួយផ្នែកម្ដងមួយផ្នែកហើយបងចូលមកធ្វើការសិក្សាស្រាវជ្រាវដកស្រង់ទៅសេចូលនៅក្នុងលើកទស្សនីយ៍តែម្ដងដែលជាហេតុធ្វើឲ្យការខាតពេលវេលាច្រើនសម្រាប់បងអូនអញ្ចឹងវិធីសាស្ត្រដែលល្អប្រសើរគឺបងអូនត្រូវប្រមូលទៅលើឯកសារទាំងឡាយដែលពាក់ព័ន្ធជាមួយនឹងប្រធានបទរបស់បងអូនដែលបងអូនបានធ្វើជាលិខិតបាទដើម្បីទៅរកឲ្យបានគ្រប់ចំនួនរួចហើយបាទឈានដល់ដំណាក់កាលទី2បាទនេះថាដំណាក់កាលទី1គឺឈប់ទៅរកឯកសារទៀតហើយប
và nạ ca tí phí cứ ôn và nết trước đây để ôn bàn chữ rực chân đất không ca và nết trước đây ôn chữ rực cứ ôn trâu dâu ai cả xa tiền lai để ôn bàn rô bàn nữa để bàn tụ nó lơ tộc ở đây nó không nông công sức tờ ở đây phần chân ở đây mà cứ ôn chung một án này biết không và chung một án chân ca án cứ ôn trâu án đòi miên ca hai lại và còn nốt nốt chúng tôi xâm khăn khăn ពីព្រោះនៅក្នុងទស្សនីដែលបងបានអានទាំងអស់នោះមិនមែនគ្រប់ចំណុចទាំងអស់សុទ្ធតែជាសំខាន់សុទ្ធតែពាក់ព័ន្ធជាមួយនឹងអ្វីដែលបងត្រូវដកស្រង់យកមករសេនៅក្នុងសារណាឬក៏រសេនៅក្នុងការលើកទស្សនីរបស់បងនេះបាទវាមានផ្នែកខ្លះមានសំខាន់ផ្នែកខ្លះសំខាន់ផ្នែកខ្លះអត់តាកតោផ្នែកខ្លះតាកតោអញ្ចឹងអ្វីដែលសំខាន់អ្វីដែលតាកតោនឹងធានបត់បងត្រូវ highlight បាទ highlight ដើម្បីកំណត់សម្គាល់វាទុកជាមុនសិនជាងអាននៅពីមួយអត្តបទទៅមួយអត្តបទពីមួយក្បាលទៅមួយក្បាលរហូតដល់យើងធ្វើការកំណត់ជំរុះចោលទៅលើទ្រឹស្ដីទាំងឡាយណាទៅលើសភុទាំងឡាយណាទៅលើឯកសារទាំងឡាយណាទៅលើអត្តបទស្រាវជ្រាវជាសាទាំងឡាយណាដែលពាក់ព័ន្ធយើងជំរុះវាចោលទុកតែអត្តបទស្រាវជ្រាវជាសាណាដែលពាក់ព័ន្ធជាមួយនឹងការសិក្សាស្រាវជ្រាវរបស់យើងបានហើយបន្តមកទៀតចូលដល់ដំណាក់កាលទី3គឺការអភិវឌ្ឍក្របខ័ណ្ឌទ្រឹស្ដីបាទនេះថាយើងយកទ្រឹស្ដីទាំងឡាយដែលយើងបានអាននេះយកមកបំលែងទៅជាមេតិកាធ្វើជាមេតិកាទ្រឹស្ដីដែលយើងត្រូវសរសេរណាជៀសវាងយើងសរសេរទ្រឹស្ដីដោយពុំមានឯកសារគ្រប់គ្រងមុនអញ្ចឹងយើងត្រូវរកឯកសារគ្រប់គ្រងរួចហើយទើបយើងបង្កើតចេញជាមេតិកាយើងត្រូវអានថាតើនៅក្នុងមេតិកានីមួយមេទ្រឹស្ដីគួរសរសេរពីអ្វីខ្លះយើងបានផ្ដោតសំខាន់ទៅលើអ្វីដែលយើងបានស្រាវជ្រាវរួចហើយអ្វីដែលយើងមានក្នុងដៃហើយអញ្ចឹងយើងទៅសេវាមកអញ្ចឹងយើងមិនភ័យព្រួយថាឯកសារដែលយើងយកមកគ្រប់គ្រងទៅលើមេតិកាដែលយើងបានបង្កើតហ្នឹងគឺវាអត់មានបាទនេះថាយើងមានរួចជាស្រេចហើយណាក្នុងការរៀបចំទុកជាមុនអញ្ចឹងក្រោយពីយើងបានបង្កើតនៅបាទ parameter ឬក៏តកតូនជាមួយនឹងមេតិកាសំខាន់សំខាន់ដែលយើងត្រូវលើកឡើងមកក្នុងការទៅសេទស្សនីរបស់យើងចាប់សរុបមកយើងយកវាមកទៅសេចូលនៅក្នុងទ្រឹស្ដីតែម្ដងពេលនេះមានន័យថាដំណាក់កាលនេះយើងចាប់ផ្ដើមយកឯកសារទាំងឡាយណាយើងបាន highlight ឯកសារទាំងឡាយណាយើងបានគូសចំណាំចំណុចសំខាន់សំខាន់យកវាមកសង្យោគយកវាមកសង្ខេបនៅខ្លឹមសារដែលគេបានទៅសេចូលទៅក្នុង content នីមួយដែលយើងបានបង្កើតឡើងបាទបន្ទាប់ពីយើងបានបង្កើតនៅ content ហើយយើងបញ្ចូលសាច់ខ្លឹមសារចូលចាប់សក្របមកចូលដល់ដំណាក់កាលទី4គឺឈ្មោះហៅថាការបង្កើតនៅក្របខ័ណ្ឌទស្សនៈទៀតដែលភាសាអង់គ្លេសគឺឈ្មោះហៅថា conceptual framework បាទបាទ conceptual framework នៅក្នុង conceptual framework នេះគឺជា plong ឬក៏ជា map មួយដែលយើងត្រូវកំណត់បង្កើតដើម្បីយកទៅធ្វើការសិក្សាស្រាវជ្រាវពីព្រោះវាអាចឆ្លុះបញ្ចាំងអំពីវិធីមួយដែលយើងត្រូវសិក្សាទំនាក់ទំនងពីអធិមួយទៅកាន់អធិមួយតាមរយៈបាទទ្រឹស្ដីដែលបានលើកឡើងឧទាហរណ៍ដូចប្រធានបទមួយដែលគេនិយាយអំពីការគ្រប់គ្រងបុគ្គលិកនៅក្នុងប្រធានបទនេះយើងអាចកំណត់ទៅលើអធិជាច្រើនដែលយើងត្រូវសិក្សាបាទទី1ពាក់ព័ន្ធជាមួយនឹងការជ្រើសរើសទី2ពាក់ព័ន្ធជាមួយនឹងការបដិបត្តិបាទទី3ពាក់ព័ន្ធជាមួយនឹងការអនុវត្តការងារឧទាហរណ៍ថាយើងកំណត់តែ3នឹងចុះបាទនៅក្នុងប្រធានបទរបស់យើង
จนเอาไปได้ยังโยกจำนวนจังใบนี่ตัวรวมลึกตึกได้จบสกปรกมาอย่างเตี้ยจำนวนจังใบนี้ตัวจีคอนเซ็ปต์ชูเฟรมเวิร์กโดยวิมีนตุ่มเนี่ยตุ่มนงปีมวยตัวมวยอุทธรแต่ยังไอ้กูเจงโครงจีโครงจะอันบ่เวียกาจรือบ้านจีบุพเพอะเทมวยไอ้เมียนตุ่มเนี่ยตุ่มนงจีมวยนั้นกาปดอปดาลให้ก็ไอ้เมียนตุ่มเนี่ยตุ่มนงจีมวยนั้นกาอันวัดกางให้ก็อาจจะต้นจมูกนังกาเจริญผ่องได้ว่ารูปเพียบนี้ก็ชุมหาวท้าคอนเซปชวลเฟรมเวิร์กได้ไปก่อนใจมองอัมพีทุสได้แต่งลายนะในยังบานหลังให้ยังโยมจองนับคู่คลีดอัมพีบางไฮอัมพีตุ่มเนี่ยตุ่มโดนปีขึ้นนี่ตัววิ้งตัวเมาตัววิ้งตัวเมาบ้านบ้านนครนงกาติสาคละประเทศบอทคละปัญหาคละมินเตียมตีเอาเยอะบางก่อนใจจีคอนเซปชวลเฟรมเวิร์กได้โดยสายโดยซาเตกาติสารนั้นดอตเลอร์ฮาทาเทตมุยฮาทาซิงเกิลวาริบอลอาเทตมุยอาเทตมุยคือจะอาเทได้เตียงลายนัดเอาไปปนจมูกนั้นอาเทเราเตยดิบ้านจังไห้ประเภทเกี่ยวกับประการในโครงการติสารจะถูกเต้าคือประเภทแบบปิปูรณีแบบปิปูรณีนะบ้านปนท้ายบทสนทิยมังกรเจนจีคอนเซ็ปชวลเฟรมเวิร์กวิธีมีออยมีอาเทจุจราดมีตบเนตมโนคนนี้ហើយរបៀបដែលយើងត្រូវយកមកសិក្សាគឺអាចតាមបែប comparison បែបប្រៀបធៀបបែប test សមត្ថកម្មបែបពិសោធន៍ក៏ដូចជាបែបទំនាក់ទំនងផងដែរបាទអូខេឥឡូវយើងចូលដល់ចំណុចផ្សេងទៀតបាទតាក់ទងជាមួយមេតិកាសួរថាតើការបង្កើតមេតិកាទ្រឹស្ដីយើងគួរតែបង្កើតនៅមេតកាអ្វីខ្លះដែលសំខាន់ពាក់ព័ន្ធជាមួយការសិក្សាស្រាវជ្រាវរបស់យើងបាទនៅក្នុងមេតកាសំខាន់មានបែងចែកចេញជា2ធំបាទទី1គឺគេឲ្យឈ្មោះហៅថាទ្រឹស្ដីទ្រឹស្ដីទី2គេឲ្យឈ្មោះថាលទ្ធផលស្រាវជ្រាវទ្រឹស្ដីនេះគឺយើងលើកឡើងនៅទ្រឹស្ដីទាំងឡាយណាដែលអ្នកប្រាជ្ញឬក៏អ្នកសិក្សាស្រាវជ្រាវគេបានរកឃើញយើងយកមករំលឹកពាក់ព័ន្ធជាមួយនឹងបញ្ហាក៏ដូចជាគោលបំណងក៏ដូចជាទ្រឹស្ដីដែលយើងបានលើកឡើងស្រាវជ្រាវក្នុងធានបទប៉ុន្តែពាក់ព័ន្ធជាមួយនឹងលទ្ធផលស្រាវជ្រាវនេះគឺវាផ្ដោតសំខាន់ទៅលើស្នាដៃនៃការសិក្សាស្រាវជ្រាវរបស់អ្នកដតីដែលគេរកឃើញក៏ដូចជាអ្វីៗដែលគេបានសិក្សាពីមុនមករួចជាហើយរួចជាស្រេចហើយសួរតើហេតុអីបានជាយើងចាំបាច់លើកនៅលទ្ធផលសិក្សាស្រាវជ្រាវរបស់គេមកធ្វើអ្វីបាទបញ្ហានេះគឺជាបញ្ហាមួយដែលបងប្អូនត្រូវតែចងចាំនិងយល់បានច្បាស់ពីព្រោះកាលណាយើងលើកនៅលទ្ធផលសិក្សាស្រាវជ្រាវរបស់អ្នកដតីយកមកបង្ហាញដើម្បីឆ្លុបបញ្ចាំងឲ្យឃើញអំពីអំណាចអំណាងណាត្រឹមត្រូវដើម្បីគ្រប់គ្រងទៅលើលទ្ធផលស្រាវជ្រាវនៃការសិក្សាស្រាវជ្រាវរបស់យើងពីព្រោះចំណុចនេះយើងនឹងត្រូវយកវាទៅធ្វើការប្រៀបធៀបជាមួយនឹងលទ្ធផលនៃការសិក្សាស្រាវជ្រាវរបស់យើងនៅក្នុងជំពូកទី4ដែលក៏ឈ្មោះហៅថាលទ្ធផលស្រាវជ្រាវបាទយើងបង្ហាញថាតើការរកឃើញរបស់យើងជាមួយនឹងការរកឃើញរបស់អ្នកដទៃមុនហ្នឹងគឺមានលក្ខណៈខុសគ្នាឬក៏ដូចគ្នាជាកុំភាគ្នាណាប្រៀបធៀបគ្នាដើម្បីជ្រុបបញ្ចាំងដើម្បីគ្រប់គ្រងនៅអំពីការសិក្សាស្រាវជ្រាវរបស់យើងហ្នឹងកាន់តែមានភាពរឹងមាំភាពរឹងមាំចឹងលទ្ធផលស្រាវជ្រាវសួរថាយើងរកបានមកពីណាឯកសារអ្វីខ្លះដែលយើងត្រូវយកទៅប្រើប្រាស់ទី1យើងអាចទៅរកបានមកអំពីអត្ថបទស្រាវជ្រាវវិទ្យាសាស្ត្រគេឲ្យឈ្មោះថា journal article ទី2យើងអាចរកបានមកពីរបាយការណ៍ស
รายชีวก็โดยจีสารนะก็โดยจีนแคบบอสบอสมีสัตว์เซมเซนในกิบานศิษาสราชีรุยเฮยบ้านจึงโยมาดัมเบิ้ลเถื่อแกสังโยกตุลาตพอลบอปุกวัดโจนอคนงพนักในระบบตุสไลบอจึงจึงสรุปรวมนักพนักสำคัญมีแต่ปีกวัดนอคนงการระบบตุสไลเดบอนตราบานหลักหลังคือตีมุ้ยตุสไลตูเต่าเดบอนบานศิษาในครองธนากระไดบานอ่านสิพอกระไดสำคัญเพราะเราเปียปนจุบุญเทียนบอดบอปโอนเปียปนโกมนอบอปโอนปวดอ่านเลยล้างมาบ่าให้กรมอ่านเลยล้างเอาไว้ได้จีทุสได้แต่งลายนะเคลียร์ช่างง่ายจังปีเทียนบอดคลังไปกรมเรียบรอบเวรลายโดยจีเรื่องเตวีกฐาหรือก็เรื่องปลอมโลกยังลุ้นแต่ไว้ได้จมน้อยจอมจุบุญนั้นปัญหาในการสราจุดบอดยังบานไหนทีปีแต่พอในการสราจุดเนี่ยยกตาสำคัญพอดได้มันอาจคว้าบานได้ยินเราแต่ผู้โจลเวียนโจลเวียนมาโอเคเรายังต่อจมดอยต่อติดรวมนี้จีจมดอยสำคัญในเปียปนจมวันหนึ่งการประตูสไลในการศึกษาสราจิรบอยเยอะระบายยุทธประพระในโครงการสื่อสารนาบอกโอนโอนสุธาดำไปยังตัวเซซาร์นาบานหรือก็กิจการสราชีรมวยบานจึงตรงเมียนเอาไว้บนเกบานบาดจมหลายคือประเทศบอดเฮนึงปัญหาสราชีรสุธาเต้าประเทศบอดแบบนะปัญหาสราชีรไว้ได้จมโอนจองตัวเซโอนจองสราชีรบานจนโครงการในนี้เมียนจุดนี้สำคัญขั้นมือจุดนู้นได้โอนเราแต่เกิดปิจารณาดัมเบิลฟูกาชาร์ลฟันหาหรือก็ประเทศบอสบานซอมสโลปนกนงกาศิษาสราชิลปอบโอนบอสันจีบโอนชาร์ลฟันหาก็โดยจีประเทศบอสเป็นบานซอมสโลปเต้ทัวร์กาศิษาสราชิลปอบโอนอาจจูบฮอลบะอาจทัวร์โอนปราจีอาจทัวร์โอนมันอาจสำหรับบานนอสนาไดสราชิริวก็โดยจีกาปีสารนาบรรจบนะบานจุใจเดบานตาจำไปต่อน้องเมียนไอคลาบาตีมุ้ยยังเมียนจำนับอารมณ์องเลชุมตาอินเทอร์เรสบาจำนับอารมณ์จึงจำนับอารมณ์นั่นคือเก็บรอสำคัญท่าตาโอนเมียนจำนับอารมณ์ตะลึกปัญหาไว้โอนจำนับอารมณ์ตะลึกประเทศบอดไว้โอนเตาโยกปัญหาตะอ่อนนุโยกประเทศบอดโยมอบิพิสาคนี่ลำเบิดเชื่อเรื่อยเยิ้งจีเวียงตัวเซประเทศบอสุปัญหาแต่งหลายนัดได้ยื่อโจจัดได้ยื้งขมิ้นจำนาอรมได้ยื้งเป็นกดดาวประปราพิโตทนายนาคตจังนกนกหน้าการนี้คือปอนเตาแต่เมียนนั่นจำนาอรมตะลุประเทศบอสนาได้กึศท้าเมียนพอลไปย้อยปรับอุนกรอยปีทุกกาศิษาสราชีวเต้าทวยปอนตีมวยเกินจำนาดังแต่ปอนจอกใจหันคลายยังเกสมรู้จุดแรกดังแบบโอนทีปีลัตพอลสนาได้เดี๋ยวโอนเราเคยอาชีพประโยชน์สำหรับโอนปราปราตุไทยอนาคตก็โดยชี้ช่วยดอกสังคมหรือก็ช่วยดอลบาทนิสิตศาสตราจารย์จำนวนกร้อยเซ็งเซ็งเทียนบาททีปีโอนเราเกิดตะเลยจุดนี้จุดนี้นี่คือประโยชน์สำคัญตะเลยบาทสมัติพิบบอกโอนตัวพรวนในโครงการเจริญปัญญาเจริญนวประเทศบอสวิตายแต่ทราบชุดชมวิสมัติพิบอปโอนแดลอาจโยเตอร์ปราประในโครงการสราวจิวจนในโครงสมัติพิบนี้เตรียมตีอปโอนเวียตำลายทาตาปโอนใจต่อเลือกที่สาสราวจิวกุมรัตน์ปโอนดวลฉบับอัมพีในเตวที่ในการปราประstatistic ดัมเบิลเพียตินันไนและกุมรัตนาก็โดยจีโอนจวลฉบับอัมพีรูปเบียบในกาประมลตินันไนรูปเบียบในกาเดอร์เซและรูปเบียบในกาเบาสไรจีวิเศษคือกรรมวิธีแต่โอนอยู่มาประประดัมเบิลช่วยสมรู้ดอรมนาการในกาเพียตินันไนโดยจีกรรมที่ Excel ก็โดยจีกรรมที่ SPS บ้านนี่ให้สนใจปัญหาเฉพาะเด็กอ่อนตรวจพิจารณาวิพรูปเทียนบทคลาหรือก็ปัญหาสราชิริบุญจำนวนเตรียมเตี๋ยอ่อนปราปราขบวนขนาดนวีซีจำเราเป็น
บาดแต่จะให้ทัวร์อ้อยสมบัติพี่ว่าโอ้ยมันอายตัวรวยพี่พี่เป็นบานละอ้อประเสริฐทัวร์ละพอและตัวบานหม้อคือมันชโลมันจางอมปีบาโกดาดียังจอกบานที่เบย์อายรู้ตื่นในบานโมกีนาบาจุดสำคัญคือรัวประเทศบอสโรปันฮาเดปอนสราชื่อปอนตรกฐาตาปอนไอโรประพบตนในบ้านเด้พบปูรเมียนบ้านเด้งีสรูโรเด้บัสนเจียปิบะบัสนจีเหมือนงีสรูโรโนเปปอนโยประเทศบอสนุตสิสาสราชื่อนุทฟูอัลปอนหนึ่งปราเจนครองการิสาโดยสายโดยสาแต่พมอลตนในอัดบ้านโดยสารูไอกษาคอนโทรดมไบโซเซอัดเมียนจังทฟูอัลการศึกษาสราชื่อบอบโอนการศึกษาสารณาบอบโอนหนึ่งปราชัยปานุปราชัยจังไงจำนวนตีใบนี้คือเตรียมเตี๋ยบโอนกึศปิจารณาบางครุบจึงโจยธาตุเปลี่ยนเอกสารคอนโทรเอาไว้คละดอบโอนดับใบโอนอายโยวีตาสอดสีคอนโทรดอลสระได้สราชื่อบอบโอนบานจำไหมคือสำคัญนะบาตรกึศจึงบุญนะมั้งตีบุญคือเพียบชอบเตะตรงบาริลเวนต์บาเพียบชอบเตะตรงนกนงการเกิดไปจารณาตะเลอเพียบชอบเตะตรงนี้ดอดสำคัญตะเลอตินันในหนึ่งพองได้ทาตาตินันในเดบโอนประมูลบานนึงอาโยตะปราประบานกับรัตนาเตะตรงจมูกหนึ่งรัฐพอลในการศึกษาสราชื่อบอบโอนอาจรุมปังท้าตัวตัวบ้านรัฐพอลละอ้อกุมรัตนาให้การจบเตะต้นผ่องได้ก็ทราบชวบเชื่อมวยหนึ่งบาทสนาใดสราชื่อบอบโอนดาตรบ้านกิโยตประประผ่องได้ตัวกึศหลายหนึ่งนะบาทให้หนึ่งจงกร้อยคืออภิสมัยจาในกรมสลัดทั่วบานครองการศึกษาสราชื่อกูเตรียมเตียบโอนกึดกูอมปีปัญหากรมสลัดทัวทัวอย่างมิดเอาในการศึกษาสราชื่อบอบโอนตราบานแกอ้อยต่ำไหลท่าจีการศึกษามุ้ยดลมันเมนจีการลุยชุมล้อมสระใดรบหันเนตตัยดิปัจจิกาขัดคอมพรังแปลงเจนมอมปีการศึกษาสราชื่อบอบโอนตัวเต็มทองครับตัวเต็มทองช่วยครองการในนี้นับโอนตราแต่จีวิ้งนะการลุยจุดล้อสระใดบ่อเนี่ยเต้ยดำใบถ้วยจิกรรมเสร็จบ่อคลุนบาดจะแฮตฟัวมิ้นปัญหาต่อทางไหนขังกร่อยขังกร่อยนะครับให้ก่อกลายเป็นเรื่องยินตรอกเกิดอัมพีกาห้ามควดมวยจุดล้วนเดลมิ้นอ่านญาติเอ้ยซาสราวจิ๋วบาดให้ยังใบจีโยประเทศบ่อนี่อยู่ปัญหานั้นต่อทัวการซาสราวจิ๋วอาจมิ้นปัญหาข้อกรมสลัดทัวบาดอุทธรุจียังจองศึกษาสราวจีดอมปีปัญหาสภิวุฒิอุทธรณ์เชิงเจอรีรัฐาบาลบางกับน็อตมันอนุญาตออยศึกษาสราวจีดปีปัญหาหนึ่งทีจังสัตว์แต่ยังยกเทียนบอลตุศึกษาสราวจีดอาจข้อกรมสลัดทัวอาจไปชมจมูกหนึ่งบาตุกตอนสินเชนในรัฐาบาลกับน็อตเตะต้นจมูกปัญหาศึกษาสราวจีดตุลเลอร์การประปรายปูรมีนลำใบใจใจนะจีซาธิรณะได้เตะตรงกรมสลัดทัวได้รถทาบางกับน็อตอันนั้นก็อายนะประชุมได้ประชุมได้โอเคแล้วยังประต่อเตะตรงจมูกหนึ่งประจมน้อยสำคัญในยังเตาอยู่จุดนั้นคือการเจริญประเทศบอสได้เติมเตานะครับจึงมีตั้งอัปปรามจมเฮียนประปรามจมเฮียนในยังเตาขึ้นพิจารณาทีมวยยังโตรจะเริ่มเทียนบอสได้เนี่ยจับบอลร้อมโดยครูบาลประโยชน์เหมือนนึงบาการนับเทียนบอลยังได้ออกจับบอลร้อมด้วยกับปัญหาสราชื่อจึงออกจับบอลร้อมยังจมมาทุกการศึกษาสราชิ้วทั่วยังปราชัยนุเปฆามุกบาทีปีพิบไอบอสแบดบานบันในแต่เทียนบอสบอยยังคือกรอยปียังจะเริ่มจมมาทุกการศึกษาสราชิ้วหายคือเมนยังฟิกหนึ่งตรึงนัดเริ่มเทียนบอสหนึ่งโดยเหมือนไอพลาโปรบานดิจังรอการศึกษาต่างหอนอเปได้ยังจูบเตียนอปสะนอจูบเตียนอปัญหาสิ่งสิ่งยังอายทุกการพลับโดเตียนบ่อนหนึ่งบ่าโดยจีกาไก่ตะลือเปียเปย
กาแก่ตะลึกคลอมซากาแก่ตะลึกโกดดาวโกดน้อมซิงซีมุจมนู้ดได้ยังจ้องบานยังไอ้กายเวียบานมีเปคลักก็ยังไอ้ปโดมโรยเพียโรยเต็มตอนตะลึกปัญหาสราวจิ๋วบาดโดยยังสมราชจัดจะระยกนะปัญหาในการสราวจิ๋วดอตเต้หรือกบเทียนบอดดอตเต้มุจมนู้ดวิ่งก็ท่าบานได้บานนี่จีจมนู้ดได้ยังตรกิดจานาปนเอาไว้ได้ลูกครูจองสังกัดคนในครัวจุดนี้คือปอนเตาจระเข้ไปบานเจริญหนึ่งประกอบปจีกรมเอาเชียนระหดดาวตากาปราบโรประเทศบอดถึงมูลอาจเตรียมตากาปราบโรกายแปรแต่หรือเปียกไปคลีโครงไปโยกก็โดยจีโกมน้องบามูจุดนวลนกครองประเทศบอดจ้าบอดเยิ้งปนนั้นคือบานไอกรมเอาดาวตาจระเข้เป็นบททำไมได้แชทหัวยิงคาดไปวิจารณ์ในโครงการริบจอมโครงการสราจิ๋วซาจิตทำไมคาดไปวิจารณ์ลิกะนะมันจุดมิติใบคือการสราจิ๋วโปรเมียนปีประเทศบัตรบอเนี่ยจุดวันนี้คือเตรียมตีเอาเยิงอาจสวัยโรโปรเมียนปีประเทศบัตรบอเยิงท่าตาจุดนองเจอหรือก็ประเทศบัตรเยิงจองศิษย์สราจิ๋วนั้นเมียนเนศิษย์สราจิ๋วมุนประมาณเนี่ยได้กิบานศิษาชาสิรุไทยจังวิธีสร้างในการโรโดยครูบาลพยโยปีตะบงตีคือยังซอยตามอินเทอร์เน็ตป่าซอยตามอินเทอร์เน็ตถ้าตาประเทศบ่อนนั่งมีนนั่นเนี่ยนาศิษาชาสิรุไทยนี่ยังดาวน์โหลดวิดีโอมือมาดับใบโรมือพอตานได้กิศิษาชาสิรุที่ปียังอาจเต้าปนาไหลป่าเต้าปนาไหลดับใบสวัยโรคนาวซาระนามนมนรบายกาชาสิรุมนได้กิบานศิษาสราจิรุไทยได้บอกปุ่มจีสุภูจีหาดกบีดักโจกของปนาไลสำหรับออยนิสต์เต้าสราจิรุอ่านสเวนจูลอมปีลัดพอลในนิสิตศาสราจิรุบนบนฮันติเบย์คือโอนเต้าตุ่มเล็ดน้องจุบวนังศาสตราจารย์น้อมนำเบย์สนาสมบานจุบอลบอกวัดนำเบย์ออยกวดแจกเล่นเอาโปรเมียนมือจุ่มล้วนได้เปียกปอนในประเทศบอดบอบโอนบานโครงการในนี้บอสซันจีเทียนบอดดังทำไมสัตว์จ้าพาจีออดเบียนเด้ปนแต่บอสซันจีเทียนบอดจ้าบาควดนังไอเมียนไอซาจูชรันดาลนิสัตมุนมุนบานนะเสสีกรมการอนมบอกควดให้ควดนังฟื้นการแจกเล่นอาจีฮาร์ดอาจีซอกจูดบอดโอนนำไปอยู่เต้าอ่านบาดนบิสเวนจูบันไทม์จุมเฮียนตีบ้วนคือปอนตรออามเทียนบอดโดยคุณเองอ่านปัญหาสราจูอามเทียนบอดงอยัวชุบะดับเบิลซีจุมเร้าดับเบิลเจียเลทัตเตอร์ปอนกูแต่สมรู้เวียเตาจีโกมนองสราจูก็โดยจีสมรู้สราจูอย่างดุมดิบาดบังเกิดเจนจีจุมนอดปัญหาอย่างดุมดิอ่านวีชุบะบาดสเวนจูอ่านให้อ่านที่ดับเบิลยัวชุบะปีเทียนบอดบอกปอนคนจงกร้อยคือโอนจับดำซอสีบาทสีปัญหาเดลโอนบางกุมนัดก็โดนจีบเทียบวัดผมบางกุมนัดนั่งบ้างสำหรับสาระสำคัญในการบังเกิดปัญหาสุดท้ายในบัญชีปัญหามีสาระสำคัญสำหรับการสราจิริวปีปลัวกาณายังยวนฉบับปีปัญหาวีไอบางไฮยังเคยทายยังกูทเวกาศิษาประเทศบอดหรือกปัญหาตามประเภทเอาไว้บ่าประเภทในการศิษาสาชื่อมินจารมินโดจีประเภทแบบปูรณีประเภทแบบอพลารีเซอร์บิสิดีเซอร์ยังเตอร์บ่าประเภทแบบตุ่มเนตุ่มนงประเภทแบบปิซาวชิดามจังนพิเรยังอ่านนูอัตนาคลมซาหรือบ่ปัญหานั้นยังโยชบาธาตาประเภทในการศึกษาสราจิ๋วดาวโยกับพระพระนกนงลำนกสายในปัญหานั้นชี้ประเภทเอาไว้ป่ะจังวิอาจอ่านยานยังได้องปีประเภทในยังตรอยโยมบังเกิดสำหรับปัญหาสราจิ๋วบ่อยที่ปียังอาเรียบจอมจุดสะดับใบชื่อเรสมนาคุ้มรู้ถ้าตาดับใบศึกษาสราจิ๋วบางตัวใช้ยังกู้พระพระสมนาคุ้มรู้ผลมาเนี้ยชื่อเรเจนปีเนี่ยนาคละโดยรูปแบบนาบาจุบกาเจนจีบาแซมพลิงดีไซน์เฮหนึ่งทีเบย์วิอาจุบรุยยังกึศปิจานาสัวธาเตอร์ดับเบย์บานตึนในบานปัวรมีนนุยมวิพีหนึ่งบ่อสาย
ต่อจึงกู้บังกัดนอปกอสราวชิริวได้จึงแต่งแต่งยีสัมบัญหาธาสมนูกบรองสมนูมากบรองสมนูจึงนครเปียธากบรองสมนูให้หนึ่งสมนูสราวชิริวข้อคนนี้โอนกันเลยนี่ครูปโยบันจับเปียธากบรองสมนูกู้จีสมนูแต่งลายน้าได้โอนบังกัดเจนมาอัมพีโกลมนอนหนึ่งสมนูสราวชิริวบ้านเรียสมนุษย์สาวชีวิวเกิดใจมองอัมพีโกมน้องนึกจมนอดปัญหาเด็บอดบานเลือดลางปีนปงตีจนนกนงอุปกรณ์สาวชีวินี้โอนตระบาดบังเกิดนักลางดำใบโยตปมโมปรมิ้นสำหรับโยมาวิพีออยดังท้ายังกูบังเกิดเชี่ยสมนุษย์บัดหรือก็สมนุษย์บาดหรือก็สมนุษย์แบบอย่างไรบาสมนุแบบเลยเคิร์ดหรือก็สมนุแบบซิงเซนแต่เปียปอนจุบันนุปเพศในสมนุได้ได้เลยปอนจุบะประประบาหันจงร้อยคือประเภทในการวิพีบันทาปัญหาสราจุลไอกำหนดอุปโอนบัตดังทาตะกูวิพีในลัตพอลแต่ปอนประบบานโปรมีนังนะวิพีดอยหรือเบียบนาตามวิธีศาสตร์สถิติบุญนาตามวิธีศาสตร์แบบคุณวิสัยที่ตามแบบปรมาณวิสัยแบบปรมาณวิสัยประปรสตาลิสติกบุญนาแบบนากุมรณะอุทธรโดยจีตามแบบสตาลิสติกแบบปูรตีหรือก็ตามแบบนารีเกรสชันหรือก็ตามแบบแฟกเตอร์แอนาไลซิสหรือก็ตามแบบมัลติโพลลินเนียร์นะบ้านวิมีนเลขณะกุมรณะบอกว่าข้อข้อคนนี้พอบัสนจีแบบคุณเพียบวิ่งรอลตันในแบบโอนแบบบ้านแต่โอนกูวิพีตามแบบนาจะถูกต้องคือตามแบบเตียนกับท่าหรือก็ตามแบบcontent analysis ก็ชุมาท่าวิพีคลำสารอัตบทในยังผมบอกบ้านปีเนื้อชลอยสมนุตามเยอะคุมรอสมนุบชื่นจังไห้คือนิจีสระสำคัญในกาบังเกิดปัญหาสราชริวการในยังบังเกิดปัญหาสราชริววิเคลียเอาเยอะบ้านโนจมนุถึงอ่อนนี่ในยังเตาโยตอันวัดโนจมพิษประตอประตัวบาทนครการตัดสินสารนาบ่ปวดโอนออกคนนี้ดังบาปเจกเตะครองการกำหนดปัญหาบาเมียนจุมเฮียนตีมวยจุมเฮียนตีมวยคือปวดโอนตรากำหนดวิสัยบานตะลุมตะลีหรือกบเทียนบ่ได้จับอารมณ์บาจุมแบบนี้บันในทายยังกำหนดจิตูเต้าสโคบอบเวกุตะลีอัดตัวเฉลี่ยดิยังจองศึกษาปีใส่อุทธรทายยังจองศึกษาปีปัญหาในกาเทียจอบอกพิโยเตชอนกขนงแค่จำเรียบอันนี้จะปัญหาจึงอายุวิประกาศจะจิบเทียนบอดบ่าอันนี้จะสโคบมวยได้มีแหละคณะตุลีบ่าตุลีนะมาจนครองการกำหนดปัญหานี้ยืนตรอกึดพองได้ตาโอนเรียนจุ่มเรียนอย่างไรบ่ามันแจตุสีเด้มันแจตะกำหนดเด้ยังกำหนดปัญหาอย่างไรนะสอบตามจุ่มนี้ในการศึกษาระบบเชิงดำไปเอาการสราวชีระบบเชิงตัวตัวบานนู้บากุณพิบบากุณพิบนะครับจังกิเตรียมเตียยังดังทาตาโอนเรียนจุ่มนี้อย่างไรยังกู้กำหนดปัญหาสราวชีสอบตามจุ่มนี้ระบบโอนดำไปโยมทุกการศึกษาบรรจบปัญหาปัญญาบทโอนนึงที่ปีโอนเตาดังทาตาไงเต้าขังมุกสนาไดนิกาสราชิวบโอนเปียปอนปัญหาหนึ่งเชี่ยประย่อยสำหรับโอนกับรัตนาเชี่ยประย่อยสำหรับสังคมเชียดกับรัตนาตรดักได้เลยนึงป่าอุตห์ก็ยังเลยนี่ป่าประสนบอนเนี่ยกำปุ้งจะสิสามปีทีฟซาจังประหารจีเนี่ยจับอารมณ์ตลอดปัญหาสราชิวสแอมปีอากาศปกิริยาระบบอัติชวนจำในท่าไงขังมุกเต้าคือยึดดังฉบับท่าตาอัติชวนตรากาผลิตภัณฑ์สิวกรรมยาดูดนอกไปยังเจนตบราการนี้ยังอาจโยชมเด็ดได้ยังบานสราชิลขึ้นโยตบราสิบากรรมจวดเถจนทัวออยครมหุ่นได้ยังฝึกการนั้นลวกผลิตภัณฑ์สิบากรรมตัดเชิญจริงกีป่าตามเจี๊ยจมเด็ดได้ยังตัวบ้านในสระได้สราชิลสารนาบอโปรดโอนออกคะแนนหนึ่งจุดมิติปีคือวัวเวดัมบอนเดฟโอนศิษาสราชิลนุ่งนอยตัวจีดับบอลโรมันในทายยังกำหนดปัญหาในการสราวชีวได้ตุลีสมรู้จอยตัวจีลุบอัดยึงเงยเอาเวตัวจีภายในตัวจีชราดนำใบยังกำหนดเชื้อโรคเท
ทียนบอดโรมวยน้าด้วยกับปัญหาโรมวยน้าได้ได้ยกบานสมรู้นั้นโยมาศิษาสราชริวสรอบต่อตามสมัติเพียรสรอบตามไปเรียนทุนเทียนได้ยกบินเจอจุดวันนี้กิตเตียนเตียวยังโยประเทียนบอดทมตุลีตบมไว้เจนจีประเทียนบอดโต้โต้จิจรันอ๋อยังทัวเจนจีปุ่นจีชั่วโมงในปัญหาตัวตัวอ๋อเนาะดมใบยังกับน็อตโยมาทัวจีประเทียนบอดสราชริวคนใต้บ้านสันจิปโอนมีนสมัติเพียบกรบกรวนมีนเปลี่ยนเรือจะมีนทุนเทียนกรบกรวนโอนมันจำบัตรกำหนดปัญหาโรนี่กับบ้านได้โอนอาชิซาปัญหาตุลีท่มแต่งมูลกับบ้านบ้านคนใต้จะตู้เต๋าสำหรับนิสิตอดมีนเปลี่ยนเรือกรบกรวนอดมีนทุนเทียนกรบกรวนสมัติเพียบบอกว่าก็มันตัวจีตุลุ่มตุลีจังหวะการในนี้เอาไว้อาชุยบ้านคือสมรู้ปัญหาของตัวจีปัญหาโรงตัวโต้ดำเบิ้ลเชื้อเจนจีประเทศบอสสำหรับสราวจิริวที่เบย์เชื้อเรื่องเอาไว้แต่จับรอมขดในทันนกนงเทียนบอสตัวโต้ด้วยกับปัญหาสราวจิริวตัวโต้ดำเบิ้ลเจนจีปัญหาถมนึกยังเต้าเชื้อเรื่องโยกมาดองมวยมาดองมวยถ้าตาบุญน่าได้สำคัญจริงๆได้ยังตัวจัดจริงๆได้ยังสลายจริงๆยังสลายเวียนนะมันเจนนักนักนงการสลายในเตวิธีก็เตรียมเตียวยืนเรียบจอมเจนจีบัญชีชั่วมามาทำเป็นพรำมาจึงเต้านะจำลองเจิงปัญหาหรือจึงจองสิสาริสาริเป็นพรำแต่บุพเพเจนปีปัญหาถมเจ้าหน้าไปยืนเซจำลองเจิงพรำโดยเฮจึงจับพรำมือถ้าเต้าจำลองเจิงเดียมพรำนั้นมวยน่าได้มันโซ่สำคัญมวยแดงมันโซ่สำคัญยิ่งลบจอมวยแต่บุญยังซอดบุญยังมวยต่อตีได้ลงบุญนั้นเต้ามวยน่าได้มันโซ่สำคัญยิ่งกี่ยิ่งลบจอมวยตีได้รถเราสอจงร้อยคือสอแต่มูลประเทศบอดแต่ทีมประเทศบอดได้ยังจำร้อมหนึ่งสำคัญได้ยังจองศิษย์สราจิ๋วชิงเกมาโยมทัวร์ชีประเทศบอดปัญหาในการศิษย์สราจิ๋วรบยึดบ่าบนต้นมอเตียนคือกาบังเกิดสมนุสราจิ๋วบ่าเป็นนี่ยังมีประเทศบอดยังมีปัญหาบ่ายังมีจำลองเชิงสราสราจิ๋วไปหนึ่งนะมันพอจุดมีนที่บุญยังจำบัดเต่าแต่บังเกิดเจนจีสมรู้สราวจิ๋วบาสมรู้สราวจิ๋วสมรู้สราวจิ๋วนี่คือจีสมรู้แต่ยังจอดสู่ตกกันเนี่ยนาเก็บโอนเหมือนดังเด็กบาจอดกันจอดสู่ตกกันคลุนไอ้นะสู้คลุนไอ้เฮ้ยเนี่ยฉลายเนี่ยนาเก็บโอนดังเด็กคือยื่นคลุนไอ้เนี่ยฉลายสู้คลุนไอ้ฉลายคลุนไอ้บ้านตอนนี้จังการจอดเอาสมนูสราวชีนี้คือยืนนะยืนเต้าบังเกิดเอาสมนูเตียงลายนะได้เปียปอนจมูกน้องปัญหาสราวชีเดียวบ่อยืนเปียปอนน้ำเทียนบอดบ่อยืนแต่ยืนบานจอดจีสมนูดำใบยืนนะต่อสวายโรจมลายน้องไปขางกรอยบ้านจังการบังเกิดเจนจีสมนูนี้ยังอาจบังเกิดลางเจนจีสมนูทมมวยกับบ้านหรือว่ายังไอผมไปเจนจีมีนสมนูตุ้ยตุ้ยประต่อที่กรอยปียังมีนสมนูทมนึงให้กับบ้านอาศัยแต่เลือโอนจองบาเสร็จหรือกับประกาศเบียนนะครับบรรทัดปีโอนบังเกิดสมนูสราวชิริให้โอนตระบังเกิดกู้บ่มน้องสราวชิริบ้านกู้น้องสราวชิริคือจีภายในมวยสำคัญได้เจนโมปีสมุสราวจิ๋วดาบโอนสัตดับใบด้วยกับบกัดลายดับใบโยตโรดับนอสไรบาโยตโรดับนอสไรเจนิติวิธีในการบังเกิดกลุ่มน้องสราวจิ๋วเกตีมตีออยโอนโยกเกียริยาศัพท์มวยจุ่มล้วนโยมประประโดครองการศึกกรุ๊ปกลุ่มน้องสราวชีวิตคือจีจุดเด่นบูได้สำคัญได้เตรียมตีเอาอินิสิตาสราวชีวิตถูกไหมตัวเซฟดามล้างน้อยเกียรยาศัพท์สักกันบาจีเกียรยาศัพท์ได้ตรอกากรรมบดจากโครงการในนี้มีอุทธรณ์จำนวนโดยจีเกียรยาศัพท์มีโดยจีโรคเคิร์นกับนอตสไปโรคหรือก็การเป็นเด็กชีดามมีเกียรยาศัพท์ซิมเซนติจิจรันได้นะยังอายุมาประประบาลจังดับใบยังดังฉบับยังอาโจลดอกขนมบาคูโกลแล้วยังอาเช็คตะลือปลุมตักโซนมีบาสเอ็มบีกาประประกรมรัฐในเกียร์ยาซับยังอาโยมีประประนอกขนม
บาการบังเกิดกลุ่มน้องมาเชียงบานบานนกนองจุดในนิพองได้คือบาเยอร์นิจีอัมพีจุดเพียงประตอประตูอับเทียดคือครอยปีโอนบานบังเกิดบาสมนูสาวเชียร์กลุ่มน้องสาวเชียร์หายคือโอนเตาเวทมไลโกดาวบกล้วนสาจิตทำไมหากไว้บางจีบโอนเตรียมเตียวมีนกาวีตำไลกุดดาวนิกาศิษาบกุลสาจิตทำไมปีพรวดดำใบอจบัตหากากำนดประเทศนบดกากำนดนบปัญหาสาวเชียวกากำนดนสบูสาวเชียวก่อโดยจีกากำนดนกุมน้องศิษาสาวเชียวบ่โอนนั่งอาจมีนสมบัติเพียบนั่งหลับเพียบศิษาสาวเชียวบานจึงยังโยเวียมเวตำไลสาทำไมพิจารณาศาสตร์ทำไมพิจารณาศาสตร์ทำไมพิพิศาสตร์นิศาสตร์ทำไมดำใบเตียงตัวที่มุ้ยตัวเลือเปรียบเรียบบอบโอนมีนกรบกรอนที่ดำใบศิษาสราชิริบเทียนบอดนั้นดำใบโรคจำลายในปัญหาสราชิริได้โอนบานจอดหันโกมนอนได้โอนบานด่าเฉยแต่โอนมีนทุนเทียนกรบกรอนนี่เตียงภายในอะไรทุกเตียงทุนเทียนมันรู้ตัวโครงการช่วยโครงการศิษาสราชิริบนั้นจีบแท้คือปัจเจกติจุดนี้ปัจเจกติแต่เตะต้นจุบุญนั้นสมัติเพียบในกายดังแสดงปีกาปราปราณวิธีศาสตร์เชียวก็โดยจีกาปราปราณสถิติหรือก็อุปกรณ์มือจุดนู้นโดยจีคอมพิวเตอร์การวิธีมือจุดนู้นโดยจี SPS หรือก็ Excel จีดังป่ะยินเตาเวทำลายเวทเทียบจุบุญเอาไว้ในยังบีนเอาไว้ในยังเชะเอาไว้ในยังเตารุ่ยเอาไว้ในยังเป็นเตารุ่ยจะโครงการในยังเวทำลายต้องเคยท้าประเทศนบดปัญหาในการสราชิวสมรู้สราชิวก็โดยชุมนอนอยู่บ้านเหล่านั้นยังอายตัวรวยจึงมีสมบัติเพียบศิษย์สราชิวีจึงยังประต่อตะบุกเย็นปนใต้ประสนจีวิตำลายต้องเคยท้าตัวรวยเต๋จะโครงการใดนี้เตรียมเตรียมโอนตัวรู้เรือนักศาจิตทำไมตะเลือปัญหาสราชิวตะเลือประเทศนบดตะเลือโกมน้องก็โดยจีสมรู้สราวเฉลียวจึงเท้านะเรียบจอมสาจิตทำไมมาสาจิตทำไมป่ะปุ๊บวิชัยตอบจมูกนั้นทั่วอย่างไม่เอาชัยตอบจมูกนั้นสมบัติเพียบทุนเทียนไปเรียบบอกโอนมาบาจุพิณตีผมเปิลคือเกี่ยวยึดประเด็ดมาสาติดป่ะไม่ประเด็ดหาแล้วจุดเอาประเด็ดมาสาติดประเด็ดมาสาติดดำไปบนเจาะกันในชุบบ้านล้วตัวเลอโกดาวในการศึกษาบอกโอนเลยประเทศบอสต์เลยปัญหาในการศึกษาสาธารณะบ้านกันแต่เฉลี่ยตีบุ้ยกิสุธาเต้ยังจองศึกษาปีเทียนบอสต์ในครั้งนี้บ้านชุบะเฮยเนาท่าจองศึกษาปีเทียนบอสต์บ้านตีปียังเต้าเกิดอันปีทุนเทียนในรายมโทปเจกเต้จุ่มแนดดังซิมเซนบอกยังไอตัวรุ่ยออดตัวรุ่ยตื้อต้มรุ่ยเป็นเจตแต่จองศึกษาต้องรีไอสมัติเพียบบอกยังต้มรุ่ยเจตแต่โยได้เพียงบอดหนึ่งปัญหาหนึ่งได้โยมศิษย์ศาสตร์ได้จังทัวร์ยังไปชมเราเป็นยังอ่านวัดเจ็ดสไนดำนาคาบอกวิ่งเต่าขามุปต่อติดเวียนจุ่มเต้นออกภาษาจังเกศุธาเตจุ่มไหลได้ยังฉลายธาประเด็นดองเตียนเตอาจโตรู้เต้นโครงการศิษย์ศาสตร์สราวเฉลียวเลือบเพียงบอดหนึ่งเลือบปัญหาในการสราวเฉลียวหนึ่งอาจโตรู้อดบ่ต้มรู้ตียังกายปลายวิสัทธ์ทำไมปลุกไอ้ยังนู้มีนเปลวนิชรานครบครัวนครงการีไฟนครงการกายปลายเบียบานคนใต้บ่สนที่ยังสมรจทายโยวีเต้าตุสีให้ปัญหาหนึ่งเทียนบอดหนึ่งจุดตุสีให้ดอลำหนักการเปียกกระดาษที่ดีกว่าจิตเด็ดลายเกี่ยวกับนอตประมูลสารนะใบจีวีทำลายถ้าโอเคลูกครูขย่มต่อรู้ตีมีนปัญหาจราจรเจ๊ปัญหาเจ้าปัญหาเจ๊จังเคาะเปลือกดำเนินการในการกำหนดสำหรับการประมูลสารณะในการปีสารณะวิสกี้เหยสำหรับกรมโอนมุ้ยคือมินอายนะดีเลย์กรอยกีบานตีเจ้าวิธีสามมีนแต่มุ้ยคือโอนอายนะโรงจำชนามกรอยเจ้าทัวร์ขาดไปรีสำหรับโอนบ้านเจ้าไอจีกตาสำคัญนะในโครงการในนี้เตรียมเตี้ยยังกำหนดอัมพีประเทศนบดบ้านบาโลเฉลี่ยเดลเวียดมลายท้ายังอายศิษย์บ้านหรือก็มินบ้านต่อรู้ด้วยต่อมรู้บ่ามาต่อมรู้ตีโนเปลวิเลียนนี่ยังอาจตัวกาแก่แปรบาน
รู้ไอ้จีมนักการเดี๋ยวยังเติบโตจับเดิมเลยจุรุปัญหาจุรุเพียนบอดบ้างบาดจุดอลจุดหนึ่งบุตรีบาดกาบังเกิดโกมน้องสาวจิ๋วนกขนงกาบังเกิดโกมน้องสาวจิ๋วนี่ยังใบแจกเจนจิปีตีบุ้ยก็ชุมหาโกมน้องบาดโกมน้องตูเต๋ตูเต๋หรือว่าจะอาจทาโกมหนองรวมที่ปีคือโกมหนองเจี๊ยะหรือก็โกมหนองรวมว่านักโครงการศึกษายังอาจสะเสโกมนองตูเต๋าโดยโยกประเทศบอสโดยโยปัญหาโยมุตเซจิเฟรสบาเซจิเฟรสโดยประดามได้โดยกิจสัพนั่งไงบากิจสัพสักการเซตามาคลีดิหอมตัวมอสยังอายโยกอาโกมนองดิบานเซจิโกมนองตูเต๋ารวมนั้นโยมุบุมใบเจนจีโกมนองตัวโต้จะชุมอาโกมนองร้องด้วยโกมนองเฉียดเลยในยังจ้องศึกษาสราจุดเดียวบาอายแบบใบเจนจีปีจีใบหรือจีบุญอาศัยตะเลิศบาโกมนองในยังมีนเฉียดเลยในจ้องศึกษาสราจุดเดียวจังนิตย์ที่ในการตัดเซโกมนองโรนี้เกตียมเตียวยืงฟูจีบุญจีเลดวันนี้แต่ยังอาจจะเซนะเลมวยยังเต้าไอยังเต่าแต่มอยังเซลิปีจะต้องมีไอยังมาแต่มอเลเบย์จะต้องมีไอเกนนะบ้านจุดบังเกิดจังจีนลิสเลเรียงในโกมนองโรนี้มวยมวยบ้านตามลำดับดอยมาแต่ยังมีเบย์ยังเซนับใบเลี่ยเรียงมาบาลีมุดเราเลี่ยปีเดียบใบอย่างเดิมปัจจัยสำหรับโกมนองตูเต้าหรือโกมนองรวมมันเตรียมเตี้ยเยอะบางการเจนจีลิสนะเจนจีเลี่ยที่ยังใส่แต่มวยประโยชน์เลยหรือก็มวยเฟรดนะมันเหตุเบียบเสกคือคือยังเต้าจะเสกกึศพองได้ท่าตาการจะเสกโกมนองรวมหรือก็โกมนองรวมหรือก็ตูเต๋อหรือก็เจี๊ยเลี้ยกูรเซอย่างดุดเด็ดการเซเวียจวบเปียปอนจมูกนั้นประเภทในการสาวชิวโดยปนพจน์มาเรียนนกนงจมูกตีมูริหายดังฉบับปีประเภทในการศึกษาสาวชิวมีจราประเภทบางมีประเภทแบบปีโปรนีแบบตุ่มเนตตุ่มนงจีดามแบบรุโรนะหรือก็ปะมันไซคุณไซจีดามตอนนกนงโกมนองเด็บโอนบานลึกลาวนังตับโอนกูโยมอสิสานกนงประเภทมวยนาแต่ประเภทนี้เป็นตรมตามีนกนงโกมนองที่มีตั้งปีดำตีตั้งปีประเทศมัดก็โดยจีจำนอดปัญหาก็โดยจีปัญหาสราชิวได้ยังบานโยมอสิสานังกู้วิเคราะห์บัญชังออยังดังรู้จิตสัจธาตุยังกูโยกอปัญหานังในประเทศบอดนั้นโยมอปราประตามประเภทในการศึกษามวยนาที่มีนักปิดอันตีมาไหมแล้วเชียนดอลการบังเกิดกลุ่มน้องก็ไปทราบชอบชมวยนั้นอภิดอันตีหมดได้จึงยังเบิดต่อเรื่องอะไรนี้บานิจีเละคณะวินิจฉัยแสดงปีบานการบังเกิดกลุ่มน้องตามประเภทในการสราบชีวบานเบอร์เซนจีกลุ่มน้องบางยังฉบับล้อยังสัตว์มอชบาลัวเจี๊ยเลี้ยเจี๊ยเลี้ยบุญหนึ่งเป็นหลังใบนี้บุญโจ้คนนี้ก็ชุมหัตถกาศิษาใบปิปูรณีใบปิปูรณีได้บังฮายังปีอัตเทด้วยก็อัญญาตในยังศิษาเจี๊ยเลี้ยขณะซิงเกิลวาร์บอลอัตเทแต่มวยมาประเภทอัตเทแต่มวยออดมินตุเมตุโนชุมอัตเทนาดิจังคือเจี๊ยกาศิษาใบปิปูรณีผลแท้ยังบุญไทม์การกำหนดอัตเทจุบ้องได้เตะตูจึงโครงการในนี้บันไดไทยเยอะบุญโจตุ่มเด็ดตุ่มนงอัตเทพี่อัตเทมุ้ยตะการอัตเทมุ้ยพี่อัตเทมุ้ยเซ็งเตียนไปเตะตูให้อย่างดุริยาง
นะยังบูปทานจะบาลัวเจียเลี้ยเป็นเล้งบูจะบุญนังกากนัดอัตเทจมบองได้ตรวจเตะตุ้งจังประเภทในการศึกษาสราชื่อได้ยืนตรวจอยู่ประปรากคือตามแบบตุ้มเนตุ้มหนงหาท้าบาร์โคเรลิสโนรีเซิร์ชตามแบบตุ้มเนตุ้มหนงเตะตุ้งไปอัตเทมุ้ยต่อการอัตเทมุ้ยสิ่งเตียนคนไต้บัตรสันยังจ้องกับนัดตึกดาวถ้าตั้งอัตเทด้วยมีตึกดาวแบบน่ะวิจิบิ้นหรืออาวิจิบิ้นรอจีงปวดจีงเตียบจีงจังยังทุกการศึกษาตามแบบทดสอบกันบาร์ทดสอบกัน high potency testing บาร์ทดสอบกันเจ้าของการทดสอบกันมีอัตราประปรานในกระบวนการ statistic โดยจี regression analysis โดยจี multiple linear regression ชุดเดิมนะมันอัตราประปรานนั้นดำไปทดสอบกันนั้นโอเคจังโจดอลจำนวนประต่อที่แสดงปีอัตเทอัตเทการกำหนดอัตติสราจิวนกขนงประเทศบอดนกขนงปัญหาสราจิวนกขนงโกมนองนกขนงสมนุสราจิววิตรอบชวบชมวยนังอัตเทได้ยังจ้องศึกษาการบังคับเจนจีเคลียโคลงประโยคตรวจติดบ้าลัวท่าตาอัตเทอไว้ในยืนตรอยมติสาเฮ้ยเบี้ยจีบุพเพอัตเทแบบน่ะจังการบังคับการศึกษาสราจิวตามแบบปรมาณกิเตียมเตียวยืนสังสองนู้อัตเทเดลชินรอการทุเตะบาสมัตกรรมอัตเทยืนประกาศล้างคู่จะอัตเทเดลยืนอาโยตทุเตะสมัตกรรมบาปันใต้บสนจีแบบคนไปใส่วิ่งมันเตรียมเตี๋ยวยืนฟุตเตสมาตรกรรมดิบ่าเตรียมเตี๋ยวยืนเรียบรอบบ่อยายปีปวดเรียแต่ประเด็นครับจนนกขนงกาปลาปลาปุจเจกติดำใบกบนอดนอาเทกือดาตัวตียางสำคัญนกขนงกาติซาสราชิรุบบโอนโอนบ้านรู้วิธีการของปัญหาในการสราจิวอัตเทนิมุ่ยมุ่ยวิธีการของปัญหาสราจิวในเชิงตรวจบ้านอยู่หมอศึกษาบ้านต่อไปต้องจะอัตเทปนๆดังนี้บ้านบทสอบเรียนในการของงานถนัดตีดอกมวยดอกเปียในปีอัตเทแต่โน้ตินี้ก็ชุมาท่าหยัดหยัดมาพอแต่โน้ตินี้อัตเทคือสมดาวตะเลอบารูปเพียบกายโยนเคยพรอดขมนัดได้เมียสมัติเพียบโครงการบวเวงจนยังอ่านเจจีรุมอัตเทกูเจ้าไว้ไว้แต่งลายนะได้กี่อ้ายบวเวงบานปนใต้บสนจีวีเหมือนบานเต้ากี่บวเวงหรือก็เหมือนอ้ายบวเวงบานเต้นุวีเหมือนเป็นเจ้าอัตเทเลยวีเจ้าไว้ปิ้งบานวีจีขมนัดคอนเซ็ปชีคุมนัดหรือก็เอาชุมาตาปัญญาได้จิกาโยคืนได้จิกาเกิดรบปนปนบ้านอุทอขินยามปีเนี่ยมีนจังแต่ปีธานิมีนวิชาเทหรือก็ชีคุมนัดเมื่อปนปนนายอาชัยบ้านเ